జీవాల్లో పళ్ళు వరుసను బట్టి మనము వయసు నిర్ధారణ చేయొచ్చు. ఫస్ట్ది పాల పళ్ళు, ఇది 2 పళ్ళు చేసింది ఈ మేక. ఇది 4 పళ్ళు చేసింది. ఈ ఫోటోలో కనిపిస్తుంది 4 పళ్ళుతో ఉన్నదన్నమాట. ఇప్పుడు 6 పళ్ళుది ఇది. ఈ విధంగా పళ్ళు వరుసను బట్టి వీటి వయసు ఉంటుంది. ఇది పాల పళ్ళు విషయానికి వస్తే ఇవి పుట్టుకతో వస్తాయి. ఈ పళ్ళు సంవత్సరం లోపల వరకు ఈ పాల పళ్ళే ఉంటాయి, అన్నీ ఒకే సైజులో ఉంటాయి. ఇది 2 పళ్ళుకి వేసింది. పాల పళ్ళు తర్వాత స్టెప్ అనమాట. పాల పళ్ళు రాలిపి దాని ప్లేస్లో 2 పళ్ళుకి వేసింది. ఇది 2 పళ్ళు మేక అంటారు. ఇది 4 పళ్ళు. ఫస్ట్ 2 పళ్ళు వస్తాయి, ఆ తర్వాత మళ్ళీ ఈ సైడ్ ఆ సైడ్ పళ్ళు రాలిపి కొత్తగా మరో 2 వస్తాయి. అవి 4 పళ్ళుకు సంబంధించిన మేక. ఇది 6 పళ్ళు. ఈ 4 కాక ఇంక ఇటు అటు ఉంటుంది, దాన్ని పెదవిరి చూడలేదు. అది 6 పళ్ళు వేసింది అనమాట. ఈ మేక 4 పళ్ళు చేసింది. ఇది 4 పళ్ళుకు సంబంధించింది. అంటే దీని వయసు 2 సంవత్సరాలు దాటిందని అర్థం. ఈ క్లిప్పింగ్లో చూడండి, ఇది 2 సంవత్సరాల వయసు దాటింది. 4 పళ్ళు వరస చేసింది. ఇది జోడిపల్ల పుంజురికేసిందా? ఒకసారి పట్టవా? అంటే ఇప్పుడు సంవత్సరం 6 నెలలు అంటే మంచోడు శాంతి పుంజుడు చేసిందండి. ఇది పుంజుడు వేసింది. పుంజుడు అంటే 2 సంవత్సరాలు పోతా? 2 సంవత్సరాలు. కాకపోతే ఇడు కొంచెం పొట్టు అనమాట. ఇడికి మన పండగకి 18,000 అడిగారండి. ఇదే ఓకే. ఇప్పుడు ఇది పాల పళ్ళు అనమాట. ఇది సంవత్సరం లోపల వయసున్న మేక. దీనికి పాల పళ్ళు ఇవి, అంటే ఇంకా పళ్ళు వరుస చేయలేదని అర్థం. ఇది పుట్టుకతో ఉన్న పళ్ళు పాల పళ్ళు అంటారు. ఇది సంవత్సరం లోపల సుమారు 9 నెలల వయసు ఉంది దీనికి. అది 2 నెలలు 3 నెలల నుండి కానీ 9 నెలల నుండి 10 నెలల వరకు కానీ ఇలాగే ఉంటుంది. సంవత్సరం దాటిన తర్వాత దాని పళ్ళు వరుస మళ్ళీ మార్పు వస్తుంది అనమాట. ఈ 9 నెలలు ఇది పాల పళ్ళు, అంటే సంవత్సరం అయితే పళ్ళు రాలిపి 2 పళ్ళు చేస్తుంది. అంతే కదా? పాల పళ్ళు. ఇది ఇంక పళ్ళు చేయలేదన్నమాట. ఇది అన్నాళ్ళ పెళ్ళి ఇది 9 నెలలు అవుతుంది. ఇది కింద పేరు ఊపేస్తుంది. ఎన్నాళ్ళ పెళ్ళిది? మనకి కనిపిస్తున్న ఇవన్నీ కూడా 9 నెలలు లోపల, అంటే సంవత్సరం లోపల 6 నెలలు 4 నెలల నుండి సంవత్సరం లోపల పిల్లలు అనమాట. ఇది మేక చూసారా, దీని వయసు సంవత్సరం దాటింది. 2 పళ్ళు చేసింది. ఇది 2 పళ్ళులో సంవత్సరం వయసుకి ఇలాగ ఉంటుంది. ఇంచుమించు కొన్ని మేకలు మనకి 4 పళ్ళు ఉన్నా 2 పళ్ళు ఉన్నా మేకని చూడగానే మనం తెలుసుకోలేం. ఒక్కొక్కటి ఏపుగా చక్కగా పెరుగుతుంది, పెద్దదిగా కనిపిస్తుంది. కొన్ని వయసు ఎక్కువైనా టిక్కరగా పొట్టిగా ఉంటాయి, దాన్ని గుర్తించలేము. ఎప్పుడైతే పళ్ళు చూస్తామో దాని వయసు నిర్ధారించవచ్చు. ఇప్పుడు ఈ మేకకి 1 సంవత్సరం వయసు ఉంది. యాక్చువల్గా ఈ 4 పళ్ళు చేసిన దాన్ని 2 పళ్ళు చేసి పక్కన పెడితే మనం పోల్చుకోలేం. ఒక విధంగా 4 పళ్ళు చేసిందే కొంచెం కురసగా ఉంది, ఇది ఏపుగా ఉంది. కానీ పళ్ళు వరుస చూడడం వల్ల దీని వయసు మనకి తెలిసిందనమాట. దీని వయసు ఎంత ఉంటుంది డిలే? దాని వయసు నలుపు, దాని వయసు సంవత్సరమా? పళ్ళు ఎన్ని సైజు ఉందా? ఒకసారి పట్టవా, పళ్ళు చూస్తామా? ఎన్ని పళ్ళు చేసింది? ఒకసారి చూపించు. 2 పళ్ళ? ఒకసారి క్లియర్ చూపించు. జోడు పళ్ళు. అంటే ఎంత వయసు ఇది? సంవత్సరం నెల 2 నెలలు జోడు పళ్ళు. ఇది తల్లి మేక, 5 ఈతలు లేనింది. దీని గురించి మనం చివరిలో మాట్లాడదాం. ఇప్పుడు 4 పళ్ళు ఉన్న మేక గురించి మాట్లాడదాం. ఈ మేక 4 పళ్ళు చేసింది. ఇది 4 పళ్ళుకు సంబంధించింది. అంటే దీని వయసు 2 సంవత్సరాలు దాటిందని అర్థం. ఈ క్లిప్పింగ్లో చూడండి, ఇది 2 సంవత్సరాల వయసు దాటింది. 4 పళ్ళు వరస చేసింది. ఇప్పుడు నీ దగ్గరికి వచ్చి సంవత్సరం 6 నెలలు అయిందా? ఇది జోడిపల్ల పుంజురికేసిందా? ఒకసారి పట్టవా? అంటే ఇప్పుడు సంవత్సరం 6 నెలలు అంటే మంచోడు శాంతి
పుంజుడు చేసిందండి. ఇది పుంజుడు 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 వేసింది. పుంజుడు అంటే 2 సంవత్సరాలు పోతా 2 సంవత్సరాలు. కాకపోతే ఇడు కొంచెం పొట్టు అనమాట. ఇడికి మన పండగ 18,000 అడిగారండి. ఇదే ఓకే ఓకే. జోడయ్యవు కదా వేస్తాయి అన్నీ వేస్తాయి. తిండి బట్టే ఉంటుంది. తిండి బట్టి సదుపాయం. అయితే ఇప్పుడు ఈ మొత్తం మనం మీరు తిప్పే కదా మేపుతుంటారు. తిప్పి మేపుతాము. అలాగే ఈ మేక 5 ఈతలు ఈనింది. 3 సంవత్సరాల వయసు దాటింది. దగ్గర 4 సంవత్సరాలు అయింది ఈ మేకకి, తల్లి మేకకి. 5 ఈతలు ఈనింది. మొదటి ఈతలో ఒక పిల్లని నెట్టింది. అలాగే రెండో ఈతలో కూడా ఒకటే పిల్ల నెట్టిందట. మళ్ళీ 2 పిల్ల నెట్టింది. మధ్యలో ఒక పిల్ల నెట్టిందంట. ఎందువల్ల ఎలాగంటే దీన్ని పోషకాహారాలు ఒక్కోసారి సరిగా అందకపోతే ఒక్కొక్క పిల్ల వేస్తుందట, లేకపోతే 2 పిల్లలు వేస్తుందని ఆ కాపర చెప్తున్న ఆయన మాటలో కూడా విందాం. ఇప్పుడు ఈ తల్లి వయసు సుమారు 3 సంవత్సరాలు దాటింది. 6 పళ్ళు వరుసలో ఉంది. ఇది 2 సంవత్సరాలు అయింది మేక. 2 దాటిపోయింది. దగ్గర 3 సంవత్సరాలు అవుతుంది. ఎన్ని ఈతలు అయినింది? 6 చేసి అది చెయ్యి అడ్డు తీసి 6 2 3 4 5 6 పళ్ళు అంటే 3 సంవత్సరాలు అయిందా? 3 సంవత్సరాలు. ఎన్ని ఈతలు అయినింది ఇది? ఇదే 4 ఈతలు. 4 ఈతలు అయినిందా? 4 ఈతల్లో 2 సింగిల్ 5 ఈతలు, 2 సింగిల్ 3 జోడి. 3 ఈతలు జోడి అంటే 2 సింగిల్ ఫస్ట్ టైం సింగిల్, తర్వాత సింగిల్, మూడోది జోడి, నాలుగోది మళ్ళీ సింగిల్, ఐదోది జోడి. ఈ మధ్యన సింగిల్ వేయడానికి ఏంటి కారణం? దీనికి మనకు తెలియదు. అంటే కొంచెం సదుపాయం తక్కువైందా? సదుపాయం తక్కువ, తర్వాత మేత తక్కువ అయిపోతే అలాగేస్తారు. ఈ మంత్ ఎప్పుడు కడుపులో ఆహారం బాగుండాలి. నాణ్యమైన మాంసం గురించి మాట్లాడుకోవాలంటే పలు వరుసను బట్టి దాని వయసు నిర్ధారణ అవుతుంది. కాబట్టి ఆ వయసు బట్టి మనకి మాంసం రుచికరంగా ఉంటుంది. అది 2 పళ్ళు నుండి 4 పళ్ళు వరకు చక్కటి మంచి శ్రేష్టమైన మాంసంగా మనం చెప్పుకోవచ్చు. 6 పళ్ళు వరుస మళ్ళీ ఒకటి లూజ్ అయ్యి రాలిపోతాయి, మళ్ళీ పుట్టే అవకాశం లేదు. అంటే అప్పుడు మేక ముదిరిపోయిందని అర్థం. ఆ 6 పళ్ళు దాటిన మేక 6 పళ్ళు మేకలు అవన్నీ కొంచెం ముదరగా కొంచెం గట్టిగా ఉంటాయి, బేగి ఉడకవు. యాక్చువల్గా మటన్ షాప్ వాళ్ళు ఎక్కువగా అవే ఖరీదు చేస్తారు. వాటికి పునరుత్పత్తి శక్తి తగ్గిపోయిన తర్వాత కాపర్ల నుండి అంటే మేకల మందల నుండి అవి కొనుగోలు చేసి మనకి మటన్గా ఎక్కువగా మనకు దొరుకుతుంటుంది. మరి మంచి నాణ్యమైనదంటే అది చాలా ఖరీదు. ఇప్పుడు 2 పళ్ళు కానీ 4 పళ్ళు కానీ ఉన్న మేకను కొనాలంటే చాలా ఖరీదు ఉంటుంది. మనం ఆ రేటు మటన్ షాప్ వాళ్ళకి పే చేయం కాబట్టి వాళ్ళకి గిట్టుబాటు అవ్వదు. ఇంచుమించుగా మనకి ఈ 6 పళ్ళు పునరుత్పత్తి సామర్థ్యం తగ్గిపోయినవి ఇలాంటి వాటిని ఎక్కువగా వాళ్ళు ఎంచుకుంటారు, వాళ్ళకి గిట్టుబాటు అవుతుంది. ఇది నాణ్యత గుర్తించడంలో ముఖ్యమైన సూచన అన్నమాట. ఇప్పుడు మనం చూసిన ఈ మేకలన్నీ కూడా గంజాం బ్రీడ్కి సంబంధించిన మేకలు. మనకి ఇవి ఇప్పుడు నేను వీడియో తీసింది శ్రీకాకుళం జిల్లా కంచిల మండలం రేఖాదేవపురం అనే విలేజ్లో ఢిల్లీరావు అనే ఒక కాపరి తను కొనుక్కొని ఇవి కాసుకుంటున్నారు. యాక్చువల్గా ఆయన ఇదివరకు ఒక కాన్వెంట్లో బస్సులో పనిచేసేవారు. 2-3 ఏళ్ళు అయిందనుకుంటా ప్రభుత్వం వారు లోన్ ఇస్తే ఆ లోన్లో ఆయన కొన్ని మేకలు వాళ్ళకి లోన్ ఇచ్చారు. ఆ మేకలు కొనుక్కొని ఆయన కాపరిగా కాసుకుంటున్నాడు. ఈ గంజాం మేకలకు సంబంధించి మనకి ఐడెంటిఫికేషన్ ఏంటంటే ఈ కొమ్ములు అన్నమాట. మిగతా మేకల్లో కొమ్ములు ఈ మాదిరిగా ఉండవు. కొన్ని మేకలు అసలు కొమ్ములే ఉండవు, కానీ మంచి పదునైన కొమ్ములు ఈ గంజాం జాతి బ్రీడ్కి ప్రత్యేకత. ఇవి ఎక్కువగా ఆకులు అల్లములు తింటాయి. ఈ కొండ ప్రాంతంలో ఎక్కువగా తిరుక్కొని ఆకు అల్లం ఎక్కువగా తింటాయి. గడ్డిని అంతగా ఇష్టపడవు, తింటాయి కానీ తక్కువగా తింటాయి. గడ్డిని అంతగా ఇష్టపడవు. ఇగోండి ఈ వేప ఆకు తింటున్నాయి. అవి ఆ కాపరి కోసున్నారు. ఇవి ఆకులు అలములు ఎక్కువగా తింటాయి. ఎక్కువగా ముళ్ళున్న తుమ్మ బలుసు ఇలాంటి చెట్లు ఆకులు చాలా ఇష్టంగా తింటాయి. ఎంత
ప్రాక్టీస్గా తింటాయంటే ఈ ముళ్ళు వాటికి గుచ్చుకోవేమో, అంత దారుగా ఉన్నప్పుడు కూడా అవి చక్కగా ఆకులను ఏరుకొని తినేస్తే. ఇప్పుడు ఆ కాపరి ఈయనే, ఆ గెడగత్తి అంటారు, పొడవు కర్ర కట్టి ఉంటారు, పొడవు మీద ఉన్న ఆకుల్ని కోసి రెడ్లు కోసి వాటికి వేస్తారు. ఈ వివరాలన్నీ ఆయన తెలియజేశారు. ఆయనకి ధన్యవాదాలు. ఆయన పేరు ఢిల్లీరావు. ఇదిగో మేకలు వెళ్ళిపోతున్నాయి, ఆయన వెళ్ళిపోతున్నారు.